សួស្តីប្រិយមិត្តតំណាងរៀនភាសាថៃជាមួយនឹង Channel Thalassan Beta ថ្ងៃនេះយើងវិលមកជួបគ្នាវិញជាមួយនឹងមេរៀនថ្មីមួយទៀតហើយនៅក្នុងមេរៀននេះខ្ញុំនឹងបរៀនអំពីការបកប្រែកសែតមួយរយៈកាលហ្នឹងគឺមិនបានធ្វើវីដេអូដោយសារតែមានភារកិច្ចរវល់ផ្ទាល់ខ្លួនហើយមួយទៀតក៏មិនសូវបានឆ្លើយនឹងសំណួរបងប្អូនអ្នកដែលតាមដានសិក្សាផងដែរក៏សូមអធិស្ឋានដោយសារតែខ្ញុំរវល់នឹងការងារផ្ទាល់ខ្លួនឥឡូវខ្ញុំឆ្លៀតពេលមកធ្វើនឹងដើម្បីសម្រាប់បងប្អូនអ្នកដែលតាមសិក្សាយើងអាចសិក្សាបន្តតោះឥឡូវដើម្បីកុំឲ្យខាត់ពេលតើយើងសិក្សាទាំងអស់គ្នាបកប្រែកសែតថ្ងៃនេះគឺមានចំណងជើងថាហ៊ុនសែនមិនក្លួរ EU ខូខ្វាំបាត់ការខាមានន័យថាហ៊ុនសែនមិនខ្លាចនឹងសហភាពអឺរ៉ុបគំរាមប្រកបបាត់ពាណិជ្ជកម្មការខាបែបតែពាណិជ្ជកម្មហើយពាក្យខូខូនឹងបែបតែគំរាមអូខេហើយខ្វាំបាត់ប្រកបបាត់ប្រកបបាត់មានតែគេឈប់និយាយរកគេឈប់មានតំណែងតំណងអីចឹងអាហ្នឹងគេហៅថាខ្វាំបាត់ប្រកបបាត់ក្នុងន័យចឹងនាយករដ្ឋមន្ត្រីហ៊ុនសែននាយករដ្ឋមន្ត្រីហ៊ុនសែនខងកម្ពុជាប្រកាសបកប້ອງអធិបតេយ្យខងប្រទេសពេញលក្ខមិនសនใจคําขู่ของสหภาพยุโรปที่อาจตัดสิทธิพิเศษทางการค้าของกัมพูชาจากความวิตกด้านสิทธิมนุษยชนแล้วยมอ่านมาเคลียร์ปนังสันตาแล้วยังแปลนายกรัฐมนตรีฮุนเซนในประเทศกัมพูชาบานประกาศประกาศบานประกาศกาปีอธิปไตยภาพរបស់ประเทศជាចម្បងពិនលក្ខប្រែទៅជាចម្បងមិនខ្ចីខ្វល់មិនសនใจមិនខ្ចីខ្វល់នឹងពាក្យគំរាមកំហែងរបស់សហភាពអឺរ៉ុបខងសហភាពយុរ៉ុបសហភាពអឺរ៉ុបដែលនឹងកាត់អាពាក្យតតាត់នឹងប្រែថាកាត់ឬក៏ផ្ដាច់សិទ្ធិពិសេសផ្នែកខាងពាណិជ្ជកម្មរបស់កម្ពុជាចាកความវិតកដានសិទ្ធិមនុស្សយជនពាក្យនឹងអន្តសិទ្ធិមនុស្សយជនពីភាពភ័យខ្លាចความวิตกនោះមានន័យថាភាពភ័យខ្លាចដែនសិទ្ធិមនុស្សយជនមានន័យថាផ្នែកសិទ្ធិមនុស្សវันจันทร์ที่8ตุลาคม2561เวลา 17:03 นาทีចឹងព័ត៌មានគឺចេញកាលពីថ្ងៃច័ន្ទទី8ខែតុលាព្រឹកស្រាយ2561វេលាម៉ោង 17:03 នាទីសំណាក់ខោរយទ័ររាយងានចាក់ក្រុងភ្នំពេញប្រទេសកម្ពុជាមឺវันที่8ตุลาคมว่าสภาพยุโรป EU แจ้งรัฐบาลกัมพูชาเมื่อวันศุกร์5ตุลาคมว่ากัมพูชาอาจสูญเสียสิทธิพิเศษการเข้าถึงตลาด EU ซึ่งเป็นกลุ่มการค้าขนาดใหญ่ที่สุดในโลกและ EU กำลังพิจารณาคว่ำบาตรทางการค้าคลายการนี้กับเมียนมามาด้วยกับเมียนมาด้วยโดย EU พร้อมที่จะลงโทษทั้ง2ประเทศจากการละเมิดสิทธิมนุษยชนឥឡូវយើងប្រែមួយៗសិនសំណាក់ខោមានន័យថាភ្នាក់ងារព័ត៌មានភ្នាក់ងារព័ត៌មាន Reuters Reuters ឈ្មោះគេរាយងានរីការាយងានប្រទេសរីការីកាចាកក្រុងភ្នំពេញមានន័យថាពីទីក្រុងភ្នំពេញប្រទេសកម្ពុជាប្រទេសកម្ពុជាកាលពីថ្ងៃទី8ខែតុលាเมื่อวันที่8ตุลาคมកាលពីថ្ងៃទី8ខែតុលាว่าថាសហភាពយុរ៉ុបសហភាពអឺរ៉ុបឬហៅថា EU នឹងចេញរដ្ឋបាលកម្ពុជាเมื่อวันศุกร์បានប្រាប់ចេញបែរថាប្រាប់ឬក៏ជំរាបចេះក៏បានជំរាបឬក៏ប្រាប់ទៅរដ្ឋាភិបាលកម្ពុជាកាលពីថ្ងៃសុក្រត្រូវនៅថ្ងៃទី5ថាកម្ពុជាអាចនឹងបាត់បង់សូន្យសៀបែរថាបាត់បង់ឬក៏ខូចខាតតែអញ្ចឹងអាចនឹងខូចខាតឬក៏បាត់បង់សិទ្ធិពិសេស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 ការចូលដល់ការខោធឹងការចូលដល់ផ្សារសហភាពអឺរ៉ុបទីផ្សារសហភាពអឺរ៉ុបซึ่งเป็นกลุ่มการค้าដែលជាក្រុមពាណិជ្ជកម្មខ្នាតធំបំផុតក្នុងលោកខ្នាតใหญ่ที่สุดในโลกและ EU ហើយនឹងសហភាពអឺរ៉ុបកំពុងពិចារណាកំពុងតែពិចារណានឹងផ្កាប់បាត់ផ្នែកកម្ពុជាស្រដៀងគ្នានេះជាមួយនឹងប្រទេសមានម៉ាផងដែរคล้ายกันស្រដៀងគ្នាដោយ EU ព្រមที่จะลงโทษដោយសហភាពអឺរ៉ុបព្រមនឹងដាក់ទោសลงโทษបែរថាដាក់ទោសทั้ง2ประเทศទាំងពីរប្រទេសចាកការល្មើសសិទ្ធិមនុស្សយជនពីការល្មើសសិទ្ធិមនុស្សអូខេ
EU เตือนว่าได้เริ่มการทบทวนเป็นเวลา6เดือนการเข้าถึงตลาด EU โดยไม่ได้ต้องไม่ต้องเสียภาษีของสินค้าจากกัมพูชาซึ่งเป็นกระบวนการที่จะทำให้ผลิตภัณฑ์เสื้อผ้าเครื่องนมห่มน้ำตาลและสินค้าส่งออกอื่นๆของกัมพูชาต้องเสียภาษีภายใน12เดือนโอเคตอนแรกยังไม่ไปเลย EU บานกระนมลึกถ่าบานจับเดิมการรมลึกเจียงประมุยแขเป็นเวลา6เดือนมันออกไปเวลาประมุยแขกาโจดอลตีปซาสะเพบรบโดยเหมือนจำบัดขาดปวนดาซีภาษีมันบัดบองปวนดาหรือขาดปวนดาในตุ่มนิ่งปีกัมพูชาโนเตจากเส้นขาจากกัมพูชาเส้นขาไปตุ่มนิ่งซึ่งเป็นกระบวนการได้เชี่ยดำนาคาที่จะทำให้ได้หนึ่งทั่วอ้อยผลิตภัณฑ์แปลแต่ผลิตภัณฑ์เสื้อผ้าเครื่องนุ่มแปลแต่งอ่อนหนังม้าแปลท่าผลิตภัณฑ์สำหรับเปียผลิตภัณฑ์เสื้อผ้าเครื่องนุ่มผลิตภัณฑ์สำหรับเปียหรือยังอาจแปลไม่ได้แต่ผลิตภัณฑ์เวชนพรบางยังแปลแต่งอ่อนนั่งจังก็บานเลยน้ำตาลเหมือนในถัดสกอร์น้ำตาลเหมือนแปลแต่นี่เท่านะเหมือนแปลแต่ตุ๊กเท่าเท่านะแปลแต่สกอร์และสินค้าเหมือนในท่าตุ่มนิ้งส่งออกอื่นๆนมจันทร์เสียงของกัมพูชาในกัมพูชาต้องเสียภาษีภายใน12เดือนมันได้ถ้าเติร์แต่ขาดปวนดาขนงกลมลงดับปีขายโอเคสมเด็จฮุนเซนกล่าวต่อกลุ่มนักศึกษากัมพูชาในญี่ปุ่นในกรุงโตเกียวเมื่อวันอาทิตย์ส่วนหนึ่งของการเยี่ยมญี่ปุ่นเพื่อเข้าร่วมการประชุมภูมิภาคว่ากัมพูชาต้องปกป้องอธิปไตยของตนหมายว่าพวกเขาใช้มาตรการใดเล่นงานเราไม่ว่าโดยวิธีใดกัมพูชาจะต้องเข้มแข็งในการปกป้องอธิปไตยของประเทศและผมเคยพูดแล้วพูดอีกย่าเหล็กอธิปไตยของประเทศกับความช่วยเหลือย่าเหล็กสันติภาพของประเทศกับความช่วยเหลือฮุนเซนสมเด็จฮุนเซนบานโปลจมปัวกรมนิสิตกลุ่มนักศึกษาแปลแต่กรมนิสิตต่อแปลแต่จมปัวกรมนิสิตกัมพูชีขนมประเทศญี่ปุ่นนกขนมตีกรงโตเกียวกาปิทงายติดมวยเพี้ยถมส่วนหนึ่งแปลแต่มวยเพี้ยในกาตัวสนะเกิดในญี่ปุ่นคือดับใบโจร่วมกาประชุมภูมิเพี้ยถ้ากัมพูชีเต้าแต่กาปีกัมพูชาต้องปกป้องกัมพูชีเต้าแต่กาปีอาทบตายเพี้ยประบอกลวนมันถ้าปุกเกมันถ้าปุกเกนังปราวิยุทธศาสตร์ยุทธมาตรการไปแต่ยุทธศาสตร์นังปรายุทธศาสตร์หน้าดับเบิ้ลจัดการยังเล่นงานไปแต่จัดการเล่นงานจัดการจังได้ไปแต่นาจังยุทธศาสตร์หน้าดับเบิ้ลจัดการยังมันถ้าโดยวิธีนะไม่ว่าโดยวิธีใดมันถ้าโดยวิธีนะกัมพูชีเราแต่รังหม่อมหรือกรังปังจะบันแข็งแกร่งนกน้องกากาปีในการป้องกันน้องกากาปีอัฐปไตยระบบปฏิให้หนึ่งและให้หนึ่งขยมทรบในยีให้ในยีติดพูดแล้วพูดอีกขยมทรบในยีให้ในยีติดกลมพลับโดอัฐปไตยเพียบระบบปฏิชมวยหนึ่งกาจุยสงกรัวกลมพลับโดสันติเพียบอย่าเลขสันติภาพกลมพลับโดสันติเพียบหนึ่งในประเทศกัมพูชีในประเทศชมวยหนึ่งกาจุยสงกรัวฮุนเซนไม่ระบุชัดว่าการทุกรับสิทธิพิเศษทางการค้าจะส่งผลกระทบต่อการส่งออกของกัมพูชาอย่างไรบ้างฮุนเซนเป็นบานเป็นเจ๊จบาเตไม่ระบุชัดมันเป็นเจ๊จบาถาการทุกรับสิทธิพิเศษการเติร์ตตัวสิทธิพิเศษทางปฏิกรรมหนึ่งดอลจะส่งผลกระทบหนึ่งตัวหรือกับดอลพอลปะปูส่งผลกระทบดอลพอลปะปูจำพวกการนมเจนอยู่บอกกัมพูชีอย่างน่าโนเตอย่างไรบ้างอย่างน่าคลาดเจงอย่างน่าคลาดโนเต EU เตือนกัมพูชาในเดือนกรกฎาคมที่ผ่านมาว่ากัมพูชาอาจสูญเสียสถานะพิเศษทางการค้าหลังการเลือกตั้งทั่วไปครั้งล่าสุดเมื่อวันที่28กรกฎาคมทำให้ฮุนเซนได้ครองอำนาจ EU บานครั้นบริบทประเทศกัมพูชี
nô khôn ông khai cả cả đa còn lò mau thả Campuchia ai nâng bắt bóng than ập hiệp và bị xe phải kháng bệnh dịch cảm phải kháng bệnh dịch cảm cày bị cá lược tặng cày bị cá bôi chân nót sọc cỏ cày lược tặng thua bảy bôi chân nót sọc cỏ trong cày bấm phật cả bị thay tì bầm ở đâu cả bị thay tì vào phơi bầm bốn khai cả cả đa phơi ở hun sen bàn cắt nằm này còn nằm này nên bị còn lử còn nằm này bây giờ cắt nằm này cắt nằm này to đầu tiên หลังจากครองมานาน33ปีแล้วกรอยปีกากรุบกรองเมาอยู่สะเจียง33ฉน้ำนี่ซึ่งกลุ่มสิทธิมนุษยชนกล่าวว่าได้กรมสิทธิมนุษย์บานเลือกหลักฐานการเลือกตั้งครั้งนี้ไม่ยุติธรรมการบอชนอดเลือกนี้มันประกอบโดยยุติธรรมหรือก็มันยุติธรรมนั่นเองเนื่องจากขาดไฟขานที่เชื่อถือได้โดยซาแต่ควาปะประชังในชื่อตุกจัดบานพรรคฝ่ายค้านหลักกู้ชาติกัมพูชา CNRP ถูกศาลฎีกาสั่งยุบตามคำร้องของคำร้องขอของรัฐบาลเมื่อปีที่แล้วและ CNRP ไม่ได้เข้าร่วมการเลือกตั้งทั่วไปในวัน29กรกฎาคมเนื่องจากแกนนำพรรคหลายคนลบหนีออกนอกประเทศและลี้ภัยตนเองอยู่ในต่างแดนด้วยคณะปะประชังถมหลักแปลแต่ถมด้วยกระจมบอกคือคณะปะซ่องโครชัดกัมพูชีกู้ชัดกัมพูชาหรือยังเฮากัดจะประสังเลทา CNRP เตาตุลากาตรึกเตาซาลิกาบัญชีเอาร่มเลี้ยหยุบเอารมเลี้ยตามสำนาสนาหรือบอรถาปิบาลดำกาปีชนำเตมุนหรือกาปีชนำมุนให้ CNRP ก็เหมือนบ้านเจ้ารวมกาบอชนาทสกอลการเป็นไงที่มาเพิ่มบุญใครกับกระดาษได้โดยสาแต่เนื่องจากมันอ่านมาปีโดยสาแต่สโนว์ดักนอมเกณฑ์นำไปแต่สโนว์ดักนอมสโนว์ดักนอมเกณฑ์ปะจิจารรูปบานกัดขลุ่นลบลีลบนี้ไปแต่กัดขลุ่นกัดขลุ่นเจนเตอร์กราวปฏินอกประเทศกราวปฏิให้หนึ่งจุ่มลีขลุ่นไอ้นกน้องปฏิมาในท่าต่างแดนนั่งมันในเราปิดปฏิกรรมเชี่ยเขาต่างแดนต่างอ่ะเช่นมันในทำนักกราบปฏิดุขินัยต่างแดนจากข้อมูลของฝ่ายการค้า EU การส่งออกสินค้าของกัมพูชาไปยัง28ประเทศ EU มีมูลค่าประมาณ 5,000 ล้านยูโรหรือประมาณ188,264 ล้านบาทเมื่อปีที่แล้วสูงขึ้นจากระดับเล็กน้อยเมื่อเกือบ10ปีก่อนเมียนในทาก ร้อยปีตนในข้อมูลแบบตนในก ร้อยปีตนในระบบฝ่ายขานเมียนในทาปะประชังปะประตัวภายในข้างฝ่ายอะไรนี่แปลแต่ภายในหรือก็ข้างภายในข้างบริจกรรมสาเพบุรบการนำจริงตุ่มนิ่งบอกกัมพูชีเราโคตรตกดอลไปอย่างตกดอลปฏิหรือก็ตกกันปฏิมาเผยบ่มใบสภัยมาเผยบ่มใบปฏิในคนนั้นปฏิสำหรับอียูหนึ่งถึงแม้แต่พอปฏิกรรมเชยยังนำแต่มาเผยบ่มใบปฏิเมียนมีมูลค่าเมียนตำไรจะตกประมูลราคาแปลแต่ตำไรจะตกประเมียนตำไรจะตกประประมาณจะเชียงประมปวนเลียนเอโรคือสมาร์ทนั่งบริษัทใบปวนปีร้อยหกสิบบุญเลนบาทกาปิชนันเตอร์สูงขึ้นคือเมตักกุมรัตน์ล้างปีกุมรัตตุยเล็กน้อยติดตุยปีกุมรัตติดตุยกาปีจิตมือไปแต่กาปีหายเกือบไปแต่จิตจิตดับไขมันอุตสาหกรรมเสื้อผ้าเครื่องนมหอมของและรองเท้าของกัมพูชามีความสำคัญยิ่งต่อเศรษฐกิจของประเทศประมาณ 40%ของผลิตภัณฑ์มูลรวมในประเทศ GDP มาจากการส่งออกเพื่อส่งออกเสื้อผ้าเครื่องนมหมอุตสาหกรรมสำเร็จบำเพ็ญต้องเอาทั้งแปลต้องเอาทั้งไม่จะเป็นให้หมออุตสาหกรรมสำเร็จบำเพ็ญให้นั่งตรงนบเจิงระบบกัมพูชีคือมีเพียบสำคัญคลั่งสำคัญยิ่งสำคัญคลั่งจมพัวเศรษฐกิจในกัมพูชีประมาณเจ็ดแสนสเปรย์ในผลิตภัณฑ์ในผลิตภัณฑ์สรุปในบทขนมปังอันนั้นทำไมยังเขา GDP ยังเขาอังกฤษ GDP ปีการนอมเชนสมเหลี่ยมเปียข้อมูลขององค์การแรงงานระหว่างประเทศ ILO ระบุว่าโรงงานตัดเย็บเสื้อผ้าทั่วกัมพูชา
จากคนงานมากกว่า 800,000 คนตลาดส่งออกหลักคือ EU และสหรัฐตนในองค์การปลกรรมอันตรายเจียดอันนั้นตรงอันนั้นตนในหรือก็นะข้อมูลตนในองค์การปลกรรมอันตรายเจียดในอังกฤษกับประเทศ International Labour Organization เปลี่ยนหนึ่งอันนั้นจะเปลี่ยนเนี่ยองค์การแรงงานต่างระหว่างประเทศในอังกฤษเป็นประเทศ ILO อันนั้น International ให้ไป All นั่นคือ Labour ให้ไป All นั่น Organization ระบุว่าบัญชีธาโรงงานไม่แต่โรงจักกัดเดโรงงานตัดเย็บโรงงานตัดเย็บนั่นมันในแต่โรงจักกัดเดสมเหลี่ยมเปียเสื้อผ้าสมเหลี่ยมเปียตู้เตียงประเทศกัมพูชีประเทศกัมพูชีจ้างคนงานจ้างไปแต่จูลปลกอนั่นไงกรรมกรเปียแต่คนงานกรรมกรเชียงปรำใบรอยปอนเนี่ยคือสมาร์ทบอมใบมันใบสายเนาะ80,000 เนี่ยภาษานอมเจนส่งออกนอมเจนจมบองทมทมคือสะเพบรบให้นักสารอเมริกนั่งน้ำใจกันนอมเจนโอเคนั่งกับเป็นเจ้าบองโอนไอขอบคุณสำหรับการตามดันโฆษณาในวิดีโอนั่งให้ยังนั่งชุบในวิดีโอคอยติดสำหรับการศึกษาภาษาไทยโอเคชุบในวิดีโอคอยบ๊ายบาย